วันที่เท่าไหร่แล้ววะ วันที่ 3 วันที่ 3 ครับ ห้า สี่ ห้า หก เจ็ด วันที่ 7 เขาเจ้าสิพากันไปธุดงค์ภูพาน วันที่ 7 จักสิไปเท่าใดล่ะ เป็น 10 พุ้นละมั้ง หรือสิเหลือผู้หนึ่งบุ เรียนรู้มาหลายแล้ว อ่านมาหลายแล้ว หลายนี่หลายหางอึ่งเด้ บ่แม่นหลายบักพระไตรปิฎกล้นในสมองเด้ หลายหางอึ่ง ขี้คร้าน ขี้คร้านเด้ ถ้าว่าให้ศึกษาด้วยตัวเอง ถ้าฟังเอาแล้วก็เอาไปวิจัยวิจารณ์ต่ออีกต่อหนึ่ง แล้วก็มาสรุปความคิดเห็นของเจ้าของ ต้องจั่งซั้นจั่งซี้เด้ บ่ทันมีผู้ใดอ่านพระไตรปิฎกจบจักคนได้อยู่นี่เนาะ 100 ล้านเปอร์เซ็นต์ บ่ทันมี แต่เล่มเดียวก็รำคาญแล้วรำคาญอีก ใจมันดิ้น จักว่ามันสิดิ้นไปพุ้นไปพี้หั้นนะ จั่งซั้นแหละ บัดนี้ข้อยว่า ถ้าสิเว้ากันละมีแต่ผู้อยากอันหูทิพย์ตาทิพย์เด้ อยากเห็นนั่นอยากเห็นนี่ มีฤทธิ์มีเดช เว้าแต่เรื่องอรหันต์ นั่นสิเป็นจั่งซั้น เว้าแต่เรื่องฤทธิ์ฤทธิ์เดชเดชเด้ ฤทธิ์ไปตายนั่นแหละ สิฤทธิ์ไปไสเนาะ ตาสิน ฤทธิ์ไปเข้าโลงนั่นแหละ ศึกษาไว้ เพราะว่าเฮาบ่รู้ล่ะ เฮาจั่งศึกษาเป็นธรรมดา สมัยเก่าก่อนก็ศึกษาจากคำเว้าของพุทธเจ้าเด้ล่ะ แม่นบ่มีพระไตรปิฎกก็เลย ก็เรียนรู้จากปากต่อปากเด้ล่ะ นั่นแหละ แต่เฮาเว้าเรื่องคำว่าทางทฤษฎี เพิ่นว่าศีล สมาธิ ปัญญา มันเป็นทฤษฎี แต่ว่าจริงๆ แล้วบ่แม่นทฤษฎี เป็นความสำเร็จพอแฮงกว่าเด้ คำว่าศีล สมาธิ ปัญญา บัดนี้ทางภาคปฏิบัติจริงๆ มันนั่นน่ะ ปัญญา สมาธิ ศีลเด้ ตามความเป็นจริงมัน ทุกคนสิพรึบเกิดมาเลยมีศีลบริสุทธิ์เลย มันบ่เกิดเด้ คนบ่มีความโลภ บ่เบียดเบียน บ่ฆ่ากัน บ่ลัก เข้าใจบ่ล่ะ ปัญญา สมาธิ ศีล เป็นหนทางเดิน เป็นอุปกรณ์ เป็นเครื่องประกอบ เพื่อให้เกิดความบริสุทธิ์ทางใจ ทางจิต จิตคนถ้าบ่คิดบ่โลภนะ บริสุทธิ์แล้วเด้นั่นนะ จึงว่าปัญญา สมาธิ ศีลต่างหาก คำว่าศีล สมาธิ ปัญญานั่นน่ะ มันเป็นความสำเร็จแล้ว คนเฮาถ้าโลภ ถ้าอยาก แม่นบ่ มันก็เบียดเบียน ก็ฆ่า ก็ทำลาย ทำลายลักกัน ก็แย่งชิงกันตั๊ว ถ้าบ่โลภแล้วมันสิเอาหยังมาแย่งมาชิงตัวนี้เนาะ มันว่าหา มันบ่เฮ็ดดอก นั่งถ่าตายเอาซื่อๆ ก็ได้ แล้วมันบ่หาบ่เฮ็ดดอก ถ้ามันอันบริสุทธิ์แล้ว เท่านั้น ปัญญา สมาธิเนี่ย ก็เลยเกิดกลายเป็นอุปกรณ์ เป็นหนทาง เป็นแนวทาง เพื่อให้เกิดความไม่เบียดเบียนทำร้ายซึ่งกันและกัน ให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นั่นแหละ เฮาจึงบอกว่าเรียนรู้ซะก่อน การเรียนก็คือหนทางแห่งปัญญา ปัญญาแปลว่าความรอบรู้ในกองสังขาร รู้แจ้งโลก รู้แจ้งธรรม รู้แจ้งทุกสิ่งทุกอย่าง แต่ว่ารู้ทั้งหลายนี่เป็นรู้ด้วยการ รู้โดยทฤษฎี รู้โดยเหตุ และพิจารณาหาผล แล้วก็สรุปลงได้ว่า อ๋อ มันเป็นอย่างนี้นี่เอง มันเป็นเช่นนั้นเองแหละ สรุปลงมาแล้ว บัดนี้ คำว่ารู้แจ้งโลก รู้ว่ากระทำกรรมสิ่งใดก็ซ่าง ก็ย่อมได้รับผลกรรมสิ่งนั้นแน่ มันก็ลงมานี่แหละ มันก็เห็นตามความเป็นจริงแบบนั้นเนี่ย เมื่อรู้ว่ากระทำกรรมสิ่งใด ก็ได้รับกรรมสิ่งนั้น มันก็เริ่มควบคุมตัวเอง ก็เข้ามาหาคำว่าสมาธิอันตั๊ว พยายามควบคุมความคิด บ่ให้มันซังผู้นั้นฮักผู้นี้ นั่นแหละ จั่งว่าหาวิธีเพื่อทำให้เกิดจิตตั้งมั่น เมื่อจิตตั้งมั่น ดูเข้าดูเข้า มันก็เกิดกลายเป็นความบริสุทธิ์ ก็เป็นศีลตั๊ว ศีลคือปกติของจิตที่ไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์นะ ขึ้นชื่อว่ามีศีลแล้ว คือว่าก็แสดงว่าเป็นเครื่องวัดความโลภเด้นั่น วัดโลภ ถ้าคนบ่มีความโลภก็บ่ลักบ่ฆ่า เมื่อบ่มีความโลภบ่ลักบ่ฆ่า ความโกรธมันเกิดขึ้นบ่ได้ ว่าใจมันถูกตัดออกจากความอยากได้แล้ว แม่นบ่ล่ะ ความหลงก็ถูกเปิดเผยออก ก็บ่มีความ ก็มีแต่ความรู้ แต่บัดนี้ รู้หยัง ก็รู้เพราะว่าสิ่งนี้มี สิ่งนี้จึงมี เพราะว่าเฮาเฮ็ดสิ่งนี้ เฮาจึงได้สิ่งนี้เด้ นั่นแหละเป็นเหตุเป็นปัจจัย ปริยัติจึงเป็นเหตุ เป็นปัจจัยให้เกิดสำรวมเข้ามาคิดพิจารณาความจริงในชีวิตจริงของเจ้าของเอง จึงว่าปัญญานั่นเอง รู้แจ้งโลก เห็นโลก เห็นความเป็นไป สัตว์ทั้งหลาย ก่อนที่เฮ็ดอิหยังก็ซ่าง มันสิคิดก่อน นั่น ไปหั่นแล้วบัดนี้ เมื่อมันคิดแล้ว เมื่อมันคิดแล้วมันจั่งเฮ็ดเด้ แต่กี้เฮาบ่รู้ มีแต่ความอยากได้กับอยากได้ เฮาจึงไปเบียดเบียน เบียดเบียนเอา ถ้าบ่ได้ดังใจ โกรธ โมโห ทำร้ายกัน นั่นแหละ ลุ่มหลงมัวเมาอยู่ในอารมณ์นั่นแหละ เป็นจั่งซั้น เรียกว่าให้เรียนรู้แนวทาง เมื่อเรียนรู้แนวทาง ในขณะที่เฮาศึกษาหรืออ่านพระไตรปิฎกนั่น มันก็เป็นสมาธิในตัวของมันเองเด้ มันสิน้อมเข้ามาหา กูเป็นจั่งซั้น กูเป็นจั่งซี้เด้ บ่ได้ออกไปทางใหม่เด้ โอ้ มันแม่นความเพิ่นเด้นี่นะ มันก็น้อมเข้ามาหาตัวเองนะ เฮาเฮ็ดสิ่งใดก็ซ่าง เฮาก็ย่อมได้รับผลแห่งการกระทำของเฮาเองแบบนี้ แบบนี้เนี่ย มันก็ค่อยน้อมมา น้อมมา น้อมมาเรื่อยๆ มันก็เกิดการข่มตัว ข่มใจ ข่มความรู้สึก ข่มจิต บ่ให้มันคิดนึกไปทางใหม่อีกนะ จั่งซั้นตั๊ว เนี่ย ข่มแล้ว แล้วก็เห็นโดยประสบการณ์ไปเรื่อยๆ เรื่อยๆ คนเฮาถ้าไปลักของคนมานี่ มันอยู่บ่สุขดอก มันสิกระวนกระวาย ย้านเขามาเอาคืน ย้านเสียหน้าเสียตา ย้านเขาฆ่า เบิดทุกอย่าง ไปหาลัก ไปหาตี หาฆ่า หาปล้น หาจี้ หาหยังก็แล้วแต่ที่มันเป็นการทำลายเบียดเบียน เฮาพูดถึงนักบำเพ็ญเพียรจริงๆ เลยนั่นน่ะ แม้แต่สัตว์ตัวหนึ่งน้อยๆ มันก็บ่มีความคิดเด้ คิดว่าสิทำลายมันนะ เบียดเบียนมัน ให้มันเสียชีวิตทรัพย์สินนะ ทรัพย์สินของสัตว์ก็มีเด้ แต่ลูกมันคือไข่มดแดงเด้ ที่เฮาไปหาแหย่ไข่มดแดงที่เฮาไปนั่น นี่เฮาหมายเอาถึงหม่องมันที่สุดนะ แต่ส่วนพวกอันยังทำมาหากินอยู่ก็ทำมาหากินไป แต่ว่าอย่าเบียดเบียนคนคือกัน อยากว่าล่ะ และก็สัตว์ก็เป็นสัตว์มีเจ้าของนี่ก็อย่าไปเฮ็ด เข้าใจว่าล่ะ จั่งซั้น น้อมเข้ามาหาเจ้าของเองเบิด ฝึกหัดปฏิบัติธรรมนั่น ธรรมแปลว่าสิ่งทั้งปวง ความจริงของสิ่งทั้งปวง ความจริงของความอยากเป็นเหตุให้หา หาแล้วก็เป็นเหตุให้ได้ ได้แล้วก็เป็นเหตุให้รักษาหวงแหน รักษาหวงแหนแล้วมีการทำลายซึ่งกันและกันนั่นแหละ เป็นจั่งซั้น นี่ก็อีกอันหนึ่ง มันกว้างขวางคำว่าธรรม จึงว่าปัญญา ความรอบรู้ในกองสังขาร ความรอบรู้ในเหตุในปัจจัย เพราะสิ่งนี้มี สิ่งนี้จึงมี ความรอบรู้ของการกระทำทั้งหลาย ว่าเฮ็ดจั่งซี้แล้วสิได้จั่งซี้ สิเป็นจั่งซี้ สิเป็นแบบนั้นแบบนี้ รอบรู้ แล้วก็มารอบรู้ในทางที่ออกจากทุกข์บัดนี้ ออกจากทุกข์ก็คือออกจากความคิด ออกจากความเห็น ออกจากความอยากได้อยากเป็นนั่นแหละ แล้วมันก็เริ่มต้นมาทำสมาธิ การทำให้จิตตั้งมั่น ให้มันตั้งมั่นอยู่ในตัวเองซะก่อน ตั้งมั่นในตัวเอง แล้วมันก็ค่อยเห็นดอก ความคิดไม่ใช่ความทุกข์ แต่ว่าเป็นเหตุทั้งปวงแห่งความทุกข์ เป็นเหตุทั้งปวงเลยเด้ ความคิดเฮานะ ความคิด มันคิดซังผู้นั้นนะ มันก็หาวิธีกลั่นแกล้ง รังแกเบียดเบียน นั่นแหละ เพิ่นจึงให้ควบคุมความคิดนั่นเอง ควบคุมเข้ามา มีวิธีอยู่แล้ว พระพุทธเจ้าเพิ่นเก่งขนาดใด ตามธรรมดาสิเอาความคิดละความคิด ข่มความคิดยากเด้ คือเฮาว่ามึงอย่าคิดจั่งซี้ มึงคิดแม่งหยังจั่งซี้นะ ที่ฮะ หลายๆ คนที่ว่านอนบ่หลับ นอนบ่หลับ เฮ็ดจั่งใดจั่งสิหลับ ก็คิดอยู่หั่นมันก็บ่หลับแล้ว สิหลับได้จั่งใด เป็นบ้าเป็นประสาทไปได้เลยล่ะ ความคิด เพิ่นจึงมีวิธีอาศัยลมหายใจมาเป็นเครื่องล่อ เห็นบ่ อาศัยลมหายใจนี่แหละ ล่อให้มันคิดอยู่ในลมเข้า คิดอยู่ในลมออกนี่แหม นะ จั่งว่าเพิ่นคือเก่งแท้ หนทางแห่งการหยุดความคิดนะ จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหา เป็นผู้พาเกิดพาตาย เพราะว่าความอยาก เฮ็ดไป เพื่อสิให้เห็นหยัง เวลาเฮาหยุดความคิดได้แล้ว เห็นความคิดที่แล่นไป แล้วก็เห็นอารมณ์ เห็นบ่ล่ะ นี่แหละ มันจึงบอกว่าความคิดนั่นน่ะ บ่แม่นความทุกข์ ความทุกข์ก็ว่าอยากให้มันเป็นตามความคิด จักบ่ล่ะ ก็คืออารมณ์ความรู้สึกในความพอใจนั่นแหละ มันมาจากไสล่ะ ตัดมามันมาจากสัญญาความรู้สึก สัญญาความรู้สึก ความสำคัญ ความมั่นหมาย หรือว่าความยึดมั่นถือมั่น ในสัญญาอารมณ์ที่มีมาแล้วในอดีตนั่นแหละ มันบ่ได้ตาย เห็นบ่ เพิ่นว่าจิตบ่ตาย จิตบ่ตาย ความจำกับจิตนั่นแหละ และมันจำเอาตัวนี้แหละมาปรุง มาแต่ง มาคิด มานึก ก็เกิดเป็นอารมณ์ความรู้สึก อารมณ์ความรู้สึกก็เลยเกิดกลายเป็นตัวภพ และเฮาจึงหาวิธีที่สิเฮ็ดให้เฮาเห็นความคิด เมื่อเห็นแล้วมันก็ค่อยดึงมาเพื่อบ่ให้มันเกิดอารมณ์นั่นเอง จึงว่าเพิ่นเก่ง อานาปานสตินี่เป็นหนทาง เป็นแนวทาง เป็นเครื่องล่อให้ความคิดอยู่ เพื่อจะให้เห็นความคิดในความคิด จึงเรียกว่าสติกำกับจิต โอ้ มึงคิดแบบนี้น้อ นี่ มันสิพิจารณาเด้บัดนี้ มึงคิดแบบนี้ มึงเฮ็ดแบบนี้ มึงเป็นแบบนี้ มึงอยากได้แบบนี้ นั่นแหละ นั่นคือ อันนี้เป็นแค่ปัญญาสังขารเอง ปัญญาไปเกิด ปัญญาไปตายหนึ่งดอก หนทางแห่งความเกิดของหมู่สัตว์ทั้งหลาย ผู้เข้าไปยึดติดถือมั่น เพราะว่าคิดแบบนี้ เฮ็ดแบบนี้ อยากได้แบบนี้ จึงสร้างเวรสร้างกรรมไปแบบนี้ บ่ตัด ตัดบ่เป็น นั่นแหละ บัดนี้หนทางแห่งความดับทุกข์ อวิชชา ตเววะ อเสสะ วิราคะ นิโรธานี่ เมื่อรู้เท่าทันอารมณ์ความรู้สึกในความพอใจ ในรูป ในรส ในกลิ่น ในเสียงนี่เด้ ตัวนี้แหละห่อหุ้มเฮ็ดให้เฮาบ่รู้หยังก็ดี ถือว่าเมื่ออวิชชาถูกเปิดเผยแล้ว ก็เพราะว่าอาศัยการฝึกหัดปฏิบัติตัวเองเนี่ย ถูกเปิดเผยแล้ว อวิชชาถูกเปิดเผย วิราคะนี่ วิ แปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงในอารมณ์ความรู้สึก วิ ราคะ แปลว่าความยินดีพอใจ รูป รส กลิ่น เสียง สัมผัส ก่อเกิดอารมณ์นี่ เฮาจึงมาตัดเอาวิธีมันเลย มาดักคอมันเลย ดักตรงถูกความคิดนี่เอง จะสิเอาความคิดดักความคิด หรือว่าดับความคิดเลยนี่ ดับบ่ได้ เพิ่นจึงเอาลมหายใจมาเป็นเครื่องล่อให้อยู่ ล่อให้ความคิดมันอยู่กับตัวเอง คนเฮานั่นน่ะ คิดถึงผู้อื่นส่วนมาก ตลอดสังสารวัฏ ตลอดกัปตลอดอสงไขยมานี่ เพราะว่ามันอยู่กับผู้อื่นนั่นแหละ มันจึงเกิดไปเกิดมาอยู่เพราะส่ำนี้ มันอยู่แบบใดเอ้า มันอยู่ก็เพราะว่ามันปรารถนาความสุขในรูป ในรส ในกลิ่น ในเสียงนั่นแหละ เมื่อปรารถนาความสุข รูป รส กลิ่น เสียง เมื่อได้มาแล้วก็มีการหวงแหนและรักษา แล้วก็หาแนวมาบำรุงซึ่งกันและกัน ในลาภ ในยศ ในสรรเสริญนั่นแหละ ในอุปกรณ์เครื่องอำนวยความสะดวกต่างอย่าง ที่สิเฮ็ดให้เจ้าของว่าเข้าใจว่ามันสิมีความสุขตลอดไป แต่ว่าเฮาบ่เห็นอนิจจังอนัตตา เฮาบ่เห็นความบ่เที่ยงแท้แน่นอนของชีวิต ทุกๆคนเกิดตายเบิด นี่แหม เฮาบ่เห็นตัวนี้แหม แต่ว่าใจมันบ่ตายนี่นะ ผู้ใดตายก็ไห้นำเด้บาดนี้ แล้วก็รำพึงรำพันเกิดมโนภาพ รำพึงไป อาลัยอาวรณ์ไป นึกไปแบบนั้นแบบนี้ เสียอกเสียใจล่ะ ก็เกิดความคิดอีกมาหนึ่ง เกิดภพใดชาติใดกูตายไปเป็นคู่กันเด้อเลย เป็นพ่อเป็นแม่ เป็นลูกเป็นผัวเป็นเมียกันไป ไหลไป นั่นแหละ จึงว่าทุกอย่างก็เกิดจากราคะ ความยินดีพอใจซะก่อน พอใจในซึ่งกันและกัน คือผัวกับเมียนั่นแหละ ตะกี้มันพอใจกันแล้ว มันจั่งไปจีบกัน แม่นบ่ล่ะ ต่อมา อันเนื่องจากรูปคือรูปกาย พอใจในรูป แม่นบ่ล่ะ มาอยู่นำกันแล้วก็พอใจในรส ในกลิ่น ในเสียง ในสัมผัสแห่งความรู้สึก ความอร็ดอร่อย เรียกว่าอารมณ์ กามารมณ์เนี่ย อารมณ์ตัวนี้เกิดขึ้น บาดนี้สิ่งนั้นสิ่งนี้สูญหายไปแล้ว บาดนี้อรูปราคะ คือความรู้สึกในความอยากเนี่ย มันยังมีเด้ อรูปะเนี่ย ก็เนื่องจากรูป แล้วมาหาอรูปนี่เอง ที่ว่าอรูปราคะ สัญญาอารมณ์ความรู้สึกที่มันฝังไว้ นี่แหละเวียนว่ายตายเกิดไปนำพวกเฮาก็ดี ยังมีความปรารถนาอยู่ หวังอยู่ นึกไปถึงอดีต น่า แต่นึกไปหาผู้นั้นแหละ ผู้ที่เฮาพอใจนั่นแหละ มันมีผัวมีเมียอยู่ก็ซ่าง มันก็นึกไปหาผู้อื่นได้คือกัน นั่นแหละ เป็นจั่งซั้น จึงเรียกว่าอรูปราคะ บัดนี้เฮาหาวิธีสิมาดักมันเลย ดักมัน ดักความคิด บ่ให้มันคิดไปหาบุคคลสัตว์สิ่งของ ให้มันเกิดความยินดีพอใจในรูปรสกลิ่นเสียงสัมผัส ก่อเกิดอารมณ์ทั้งหลายนั่นน่ะ จึงว่าดักที่ความคิด จึงเอาลมหายใจนี่แหละ เป็นตาข่ายดักมัน เอาลมหายใจ เพิ่นให้คิดอยู่ในลมหายใจนั่นน่ะ เพิ่นเลยว่าหายใจเข้าก็รู้ หายใจออกก็รู้ นี่ก็รู้ไปรู้มาน่ะ แต่ว่ามันคิดไปแล้ว นี่เฮาก็เริ่มเห็นความคิด คิดไปหาบุคคลสัตว์สิ่งของ เดี๋ยวก็ฮักมั่ง เดี๋ยวก็ซังมั่ง เนี่ย นั่นแหละ แต่นี่ก็ค่อยดักไปเรื่อย ดักไปเรื่อย มันก็ค่อยอยู่ไป อยู่ไป ความคิดนั่นก็ช้าลง ช้าลง ก็เฮ็ดให้เฮาเห็น มันก็เลยเกิดกลายเป็นจิตตั้งมั่น เห็นหลายๆ อย่างนั่นแหละ คนเฮานี่ฮักกัน ก็หวังบำรุงบำเรอ ปรารถนาความสุขแต่เจ้าของ ฆ่าผู้อื่นก็ได้ นั่นแหละ โลภ เห็นบ่ล่ะ ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักอิหยังไผก็ได้ ลักของคน ลักของสัตว์ได้เบิด ของสัตว์ก็คือฮังมันนั่นแหละ คือฮังนกนางแอ่นจั่งซี้ ไข่มันหมู่นั่นแหละ ไข่ปลา ไข่นั่นละ ไข่มดแดงไปจั่งซี้นะ ตัวอย่าง เนี่ย หลายๆ อย่าง เราจึงว่าดักเอา ดักความคิดนี่ ความคิดที่ช้าลง ช้าลง ช้าลง แล้วเฮาก็เห็น เฮาก็จับโตมันได้ เฮาก็เห็นอัน อ๋อ นี่บ่ผู้สร้างบ้านสร้างเรือน คือภพนั่นแหละ ความคิดนี่แหละ โตการมัน จักว่าล่ะ เมื่อความคิดปรุงแต่งไปปึ๊บ ก็ก่อเกิดอารมณ์ พอแต่มันสิก่อเกิดอารมณ์ ดึงปั๊บขึ้นมาหาลมหายใจ กรองไว้บัดนี้ นั่นแหละ ดึงปึ๊บขึ้นมาลมหายใจ มันก็ค่อยช้าลง ช้าลง ช้าไปช้ามาก็หยุดได้ตั๊ว บัดนี้ความคิดอันเป็นอนุสัยของเก่าเรียกว่าสังขาร กองแห่งสังขาร มันก็คิดไปของมันบัดนี้ ความคิดนั่นเลย เฮาก็เลยเห็นมันซื่อๆ คิดไป คิดเหมือนกัน แต่ไม่มีอารมณ์ความรู้สึกในความคิด ความคิดทั้งหลายเหล่านั้นจึงถูกรู้ นั่นแหละ ดักมันไว้แบบนี้ จึงค่อยๆ ฝึกไป บัดนี้เฮาเรียน เฮาได้ฟัง ก็ถือว่ามากก็มากไผมากมันนั่นแหละ แต่ว่าอันที่มากที่สุดก็คือมากปรุงแต่งเอาเองหลายกว่า มากสรุปเอาเองหลายกว่า ฟังนิดๆ หน่อยๆ แล้วก็ไปแต่งเอาหลายๆ หมายถึงว่าแต่ละ หลายๆ คนก็เข้าใจว่าเจ้าของรู้นั่นแหละ เอา บัดนี้สิให้ไปธุดงค์เทิงภูพานบัดนี้ เบิ่งดูมันสิรู้ส่ำใด รู้นี่คือรู้ให้มันหยุดคิดได้เด้ อันรู้นี่ เวลามันไปเห็นนั่นเห็นนี่เป็นตาย้านขึ้นมา เบิ่งดู มันสิรู้ส่ำใด อันรู้พวกนั้นมันรู้ข้างนอกนั่นเด้ รู้ทางในต่างหาก รู้ความกล้าของเจ้าของเอง รู้ความกลัวของเจ้าของเอง เบิ่งดูมันสิเฮ็ดจั่งใด มันสิหยุดรู้ได้ จักบ่ล่ะ หยุดรู้ก็คือหยุดคิดนั่นแหละ ถ้ารู้ผีมาแล้วมันก็ปรุงแต่งไปอยากแล่นล่ะ ย้านก็อยู่ในหั่น กล้าก็อยู่ในหั่น กลัวก็อยู่ในความคิดนั่นแหละ ถ้ามันปรุงแต่งปั๊บทันที กล้าก็มี กลัวก็มี เฮ็ดจั่งใดจะไม่กล้าจะไม่กลัวนี่แหละ ก็ต้องหยุดคิดตั๊ว นั่นแหละ จึงบอกทุกๆ คนว่าไปในป่าในดง อยู่ไสก็ซ่าง ให้อยู่ในตัวเอง จับลมหายใจไว้ จับลมหายใจไว้ ถ้าบอกว่าอย่าคิด อย่าคิด หั้งคิดหลาย เพิ่นก็เลยเอาลมหายใจเฮาน่ะเป็นเครื่องล่อ เป็นกุศโลบาย เป็นหนทางลวง ให้เห็นความคิด ให้เห็นโตมัน จั่งซั้น ก็ให้ไปธุดงค์ ว่าอยู่นี่มันหลายโพด ยังมันคือความรู้หลายนะ มันต้องเบิดรู้เด้ รู้จักบ่ บ่แม่นรู้ทุกอย่างเด้ บ่แม่นรู้ไปหมดเด้ รู้ไปหมดแต่อดไม่ได้ มันยังกลัวอยู่ก็มี นั่นแหละ เฮาสิเห็นตัวจริงดอก แต่ว่าเฮาไปเจอสถานการณ์เป็นตาย้านนั่นนะ นั่นแหละ มันก็ย้านตั๊วถ้ามันคิด ถ้าบ่คิดมันก็บ่ย้านตั๊ว ยากหยังวะ เนาะ นั่นแหละ จั่งว่าให้ทุกคนไป ลองไปเบิ่ง ความเหน็ดเหนื่อยเมื่อยล้า ความหิว ความกระหาย ความลำบาก ความเจ็บไข้ได้ป่วย ความร้อน ความหนาว กระทบกระทั่งเข้ามา นั่นแหละ มันก็สิเห็นทุกข์โดยภายนอก จักว่าล่ะ ทุกข์โดยภายนอกนี่เด้ ซุมื้อนี้ เจ็บท้องปวดหัวเด้ ปวดแข้วเด้ เฮ็ดจั่งใด มันสิคิดหาผู้อื่นเนาะ ไปพึ่งผู้อื่น ธรรมดา บัดนี้ จ่อเข้ามา จ่อเข้ามา ถ้ายังมีความปรารถนาอยู่นี่ เป็นหยังก็ซ่างมันนี่ เนี่ย มันก็ยังต้องไปเวียนว่ายตายเกิด มาพบพ้อความหิว ความร้อน ความหนาว ความเจ็บ ความป่วย ความแก่ ความพลัดพรากคือเก่าตั๊ว นั่นแหละจึงบอก เกิดหยังขึ้นให้ทุกคนอยู่ในลมหายใจเด้อนะ วิธีหยุดบ่คิดได้ก็คือลมหายใจนั่นแหละ นอกนั้นว่าอย่าคิด อย่าคิด หั้งคิด นั่นแหละจึงว่า ต้นเหตุแห่งความเกิดความทุกข์ทั้งหลายก็คือความคิด ต้นมันเลยเด้นี่ ทั้งปวงเลยเด้นี่ จักบ่ล่ะ ต้นมันเลย เฮาจึงดักต้นมันเลย ต้นเหตุหรือสาเหตุ เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิดหรือทุกข์ แต่ความคิดบ่แม่นความทุกข์ แต่ว่าอยากให้เป็นไปดังที่คิดนี่นะ อารมณ์นี่นะ นี่ตัวทุกข์มันอยู่นี่บัดนี้ มันจึงเวียนว่ายตายเกิด นั่นแหละ ว่าให้เพิ่นไปลองเบิ่ง ไปเดี๋ยวพอ 5 มื้อบ่บุ อ้าว พอ สาธุ